ขณะนี้เวลา 16 นาฬิกา 5 นาที บ่าย 4 โมงกับ 5 นาที แสงแดดก็ยังแผดเผาอยู่เน่อญาติโยม หลายวันก่อนนั้นฝนตก แต่ 2 วันมานี้บ่มีฝน 2-3 วันก่อนนี่บดๆ มืดๆ แต่วันสองวันมาเนี่ย แดดแฉะๆ ฮ้อนเหมือนกั๋นเน่อ อาตมาเข้าไปเมืองน่าน 2 วันก่อน ไปตะวากับตะวันซืน วันตี้ 21 กับวันตี้ 20 ช่วง 17 18 19 นี่ ญาติโยมตางเมืองน่านเปิ้นว่า โอ้ ฝนตกอะ ท่านอาจ๋ารย์ เนี่ย บดๆ มืดๆ ใจ๋ป้อมดี ขนดินมาถมนี่ ปะตู้ เสียงทรายไปจัดหนัก เอามาถมมันเป๋นเปอะนะ โอ้ บ่ากองเฮาไปกั๋น ฝนก็หยุดเฮ้ยนี่เนาะ ก็เป่งดี ฝนตกมาใหม่ๆ ก็จุ่มดี ไปตี้นาน้อย หลายท่านฟัง 104.5 ฟังตี้เมืองฝาง ฟังหลายๆ สถานีเปิ้นถ่ายทอดเนาะ ก็เมื่อเจ๊าวันตี้ 21 นั้นก็ โอ้ เสียดายก่ะ หยุดไป หยุดไปเลย 6 โมงป๋ายนี่ เมื่อเจ๊าอะ ครูบาอาจ๋ารย์ก่ำลังอู้ อาตมาก็ว่าจะหื้ออู้กู้ต๋น เออ เคียงดับไปเหีย ไฟฟ้าบ่ดับไปว่า แอมป์ไหม้ไปเหีย อู้จ๋นน้ำไหลไฟดับแต๊ละเนาะ แอมป์เปิ้นไหม้ไปเหีย โอ้ ดับปิ้ง เออ หันแต่ภาพ บ่ได้ยินเสียง ก็ขอบคุณเนาะ ทีมงานของ 104.5 หนานคำมูลกับลูกพระลูกเณร เจ้าหน้าตี้ไปนอนอยู่ปู๊นน่ะ เปิ้นไปตั้งเมื่อวันตี้ 19 ละ ไปติดตั้งระบบอะหยังต่างๆ แล้วก็ แต่กี้เปิ้นก็ถ่ายทอดเนาะ เปิ้นปิดศพตี้วัดหนองปลาคั่ง ถ่ายทอดทั้งภาพและเสียง เถิงเวลา 3 โมงก็เสร็จพิธีตี้วัดหนองปลาคั่ง เปิ้นก็เกาะสัญญาณ ฮับเอารายการอาตมาภาพนี้ วันพูกท่านสาธิตเปิ้นบ่ได้มาเนาะ ท่านแจ้งอาตมาว่า โอ้ เดินทางจากจังหวัดเจียงฮายไปพดพิษณุโลกวะ เพชรบูรณ์พิษณุโลกวะ ตั้งแต่วันตี้ 13 มาแล้ว เปิ้นทำงานกั๋น 13 มิถุนายนนะ มาจ๋นเถิงฮอดตะวาวันซืนนี่เดินทางทุกวัน คณะสงฆ์หนเหนือนี่ไปตลอด แล้วก็ก๋านเดินทางก็เหน็ดเหนื่อยเนาะ เปิ้นก็ขออนุญาตวันพูก อาตมาก็จะชดเชยแตนตะเจ๊าเหีย เพราะตะเจ๊าบ่ได้เข้ารายการ ตะเจ๊านี่ก็เหน็ดเหนื่อย แล้วก็แจ้งตุ๊ลุงยอง ตุ๊ลุงยองก็ซ้ำหลับม่วน บ่ได้เปิดไลน์สักกำอะ เผื่อมาเปิดก็ปอขวาย โอ้ เสียดายแต๊ อันนี้ โอ้ เป๋นหยังเนาะ เปลี่ยนบรรยากาศ ญาติโยมก็ฟังเปิ้นบรรยายธรรม ตะเจ๊าก็จัดม่วนเนาะ นะ ฟังบรรยายธรรม แต่เป๋นภาคภาษาไทยก๋าง ญาติโยมก็สงสัยอยู่เหมือนกั๋น เป๋นจาใดเถิงดักไป วันนี้ก็ปิ๊กมาละ วันตี้ 12 เนาะ ญาติโยม 12 กรกฎาก็ หลังจากเข้าพรรษาไปได้อาทิตย์ ก็เป๋นวันอาทิตย์นะ วันอาทิตย์ตี้ 12 ก็จวนจวนเนาะ ญาติโยมตี้ฟัง 104 ก็ดี ฟังเมืองฝาง ฟังตี้ไหนตังใด หรือว่าฟังตัง 98.75 เฮานี่ ตะวาก็จวนหมู่เวียงป่าเป้ามาตวย มาเยียะหยังนี่เนาะ วันตี้ 12 นี่มาตานเสาวิทยุ เสาวิทยุตี้ 104.5 ตี้วัดฝายหินนี่นะ เจิญจวนกั๋น เสามีแล้ว แต่ญาติโยมก็มาร่วมอนุโมทนาตวยเนาะ เข้าพรรษาได้สัก 2 วันนี่จะขนไปก่อน ขนเสาเอาใส่รถไป เข้าพรรษาวันตี้ 5 ตี้ 6 ก็ประมาณวันตี้ 8 ตี้ 9 น่ะ จะขนเสาไปก่อนละ เอารถปิกอัพไป ใส่เสาไป เอาไปไว้ตี้วัดฝายหินก่อน เสร็จแล้วก็วันตี้ 12 นั้นเฮาจะตานกั๋นเนาะ เสานี่ครบชุดหมดอะ ตึงเสา ตึงน็อต ตึงสลิง ตึงหยังน่ะ ขาดอันใดก็เดี๋ยวก็เติมเข้าไป จวนญาติโยมเขาไปตานตวยกั๋นเนาะ วันตี้ 12 ก็กิจกรรมก็ เฮาก็เหมือนว่าไปฟังครูบาอาจ๋ารย์เปิ้นบรรยายธรรมนะ จัดกั๋นแบบครอบครัวง่ายๆ บ่มีพิธีรีตองอะหยัง ญาติโยมก็ห่อข้าวไปตวยเหียเนาะ ก็จะมีห่อข้าวเมืองฝางมาเถิง 500 ห่อก่อนนะ ข้าวเหนียวหมูนิ่มอะ สูตรปี้น้องม้ง ตุ๊ลุงเลิน เปิ้นอยู่ตี้อันเมืองฝางแม่อายปู้นเนาะ สันโก๊ง เปิ้นจะมาตวย แล้วก็ห่อข้าวมาตวย ก็หมู่เวียงป่าเป้าก็จวนแล้ว แต่วานี้ มีข้าวจี่วะ ข้าวจี่กับอะหยัง กล้วยทอด อันนี้เป๋นโฮงตาน ส่วนของอาตมานี่ก็จะหื้อญาติโยมเขาเอาน้ำพริกแคบหมูไป กับปาล์มไข่อี้เนาะ ศรัทธาเฮาก็ห่อไปเนาะ แลกกั๋นกิ๋น ใผมีหยังก็เอามา อย่างเฮาห่อข้าวไปแพะนะกะ ใผมีห่อข้าวหยังก็มาแลกกั๋นกิ๋น เอามาแลกกั๋น ได้กิ๋นอะหยังหลากหลายดีเนาะ เออ แล้วก็อยู่กั๋นแบบฉันปี้ฉันน้อง รับประทานอาหาร ครูบาอาจ๋ารย์ก็อู้ธรรมะไป เฮาก็ฟังไป เถิงเวลาก็เลี้ยงเพลพระ เลี้ยงเพลพระเสร็จแล้วก็ถวาย ถวายแล้วก็แยกย้ายกั๋นกลับอะ มีหยัง ไปตานเสาวิทยุ คือเสาเก่าของต้านเปิ้นนี่ ก็ค่อนข้างตี้จะมีอายุก๋านใจ๊งานมายาวนานแล้วกะ ตั้งแต่เริ่มแป๋งแล้วเนาะ เริ่มตั้งสถานีละ พอดีของอาตมานี่มีสามต้นก่อนนะ ก๋องอยู่วัดนี่บ่ฮู้จะเอาไปจะใด เอาไว้ก็มันเป๋นขี้เมี่ยงเนาะ ถ้าซื้อใหม่นี่ก็ เมื่อก่อนนี่เขาเอาต้นไหน 2,000 กะ ต้น 2,000 กั๋นนะ เป๋นเหล็กดีนะ จุบกั๋นสนิมเลย อันนี้ 60 เมตร ต้นไหนมี 3 เมตร ถ้า 60 เมตรก็ 20 ต้นเนาะ 20 ต้น เสานะ แล้วเปิ้นเอามาต่อ ต่อ ต่อกั๋น เจ้าหน้าตี้เปิ้นตึงขึ้นได้สบาย อันนั้นก็แล้วแต่ดุลพินิจ ประเด็นนี้เปิ้นก่ำลังปรับปรุงเนี่ย วัดฝายหิน ปรับปรุงห้อง ปรับปรุงอะหยังนะ ก็ฝากเจิญจวนเนาะ วันตี้ 12 ฝากบอกญาติโยมเขาไว้ล่วงหน้า เอ้า มาอู้ธรรมะกั๋นต่อ แต่กี้ก็วางสายไป หื้อญาติโยมเปิ้นโทรมา ก็แสดงว่ามีคนฟังนักฟังหลาย ก็มาอู้ธรรมะต่อ ท่านผู้ฟังญาติโยม จีวิตเฮาเกิดมาต่างก็ต้องแสวงหาความฮู้ แสวงหาความฮู้ เปื้อตี้จะพัฒนาคุณภาพชีวิตหื้อดีขึ้น ทำหื้อชีวิตของเฮาเนี่ย ปะกับตางอันประเสริฐ ลำพังก๋านศึกษาหาความฮู้อย่างเดียว ก็บ่สามารถจะหื้อเฮาประสบความสำเร็จในชีวิตได้ เฮาจะต้องมีความสามารถในก๋านปฏิบัติ เปิ้นฮ้องว่าศิลปะ มีศิลปะหลายๆ อย่าง ศิลปะบางท่านก็กึ๊ดว่าก๋านวาดก๋านเขียนก๋านแกะสลัก บ่ใจ้หอ ศิลปะก๋านอู้ก็มี ศิลปะก๋านอยู่ ศิลปะก๋านอู้ ศิลปะก๋านถ่ายทอด วิธีตี้จะฝึกตั๋วเก่าหื้อมีศิลปะนี่ต้องหมั่น ต้องเพียร ทำสม่ำเสมอ อย่างคนตี้เปิ้นสามารถจะสร้างสรรค์งานศิลปะออกมาได้ดีเนี่ย โอ้ สมาธิสูงนะ หมู่วาด หมู่เขียน หมู่ปั้นพระนี่นะ โอ้ บ่ใจ้บ่ฮ้ายบ่ดี มีศิลปะ เขาจะต้องปฏิบัติตั๋วเก่าเขาตวยนะ นักปราชญ์บัณฑิตตังหลายนี่ เปิ้นสรรเสริญความเป๋นพหูสูตว่าเป๋นผู้ฉลาดฮู้ เป๋นผู้ตี้ฟังนักเฮียนนัก แต่ผู้ตี้มีความฮู้ บ่ใจ้ว่าจะสามารถเอาความฮู้นั้นมาใจ๊หื้อเกิดประโยชน์ได้เสมอไป อย่างคนตี้ฮู้วิธีนึ่งข้าวเองนะ ก็บ่ได้หมายความว่า จะนึ่งข้าวจ้างนะ ฮู้ก็ฮู้ในหนังสือ แต่ว่า จักโบ๊ะหลัวจักเสี้ยนได้ก่อ นึ่งข้าวอย่างใดหื้ออ่อม กะน้ำหม้อนึ่งบ่หื้อแห้งอย่างใด ก็เป๋นศิลปะเหมือนกั๋นนะ นึ่งข้าวนี่ คนตี้ฮู้วิธีทำอาหาร ก็บ่แน่ว่าจะทำอาหารลำ เพราะว่าฮู้เพียงแค่ต๋ำรา ฮู้ว่าแก๋งแคแล้วไปเก็บผักจ้างก่อ ผักแก๋งแคมีหยังพ่อง อันนี้ต้องฉลาดฮู้ แต่บางทีบ่ฉลาดทำ ฮู้แต๊ ฉลาดฮู้ แต่ไม่ฉลาดทำ ต้องฉลาดทำตวย เถิงจะสำเร็จ เนี่ย ตึงสองอย่างนี่เปิ้นฮ้องว่าศิลปะวะ ท่านผู้ฟัง คนมีศิลปะ เถิงแม้ร่างก๋ายอาจจะบ่สมบูรณ์ อย่างคนบางท่านเปิ้น อย่างน้องเบลอะ เนาะ เปิ้นก็มีศิลปะของเปิ้นในก๋านขับกล่อมดนตรีอะ เนาะ หื้อความสุขแก่คนฟัง คนฟังเปิ้นฟังแล้วเปิ้นก็เมตต๋าอะ ศิลปะก๋านแสดง ศิลปะก๋านร้องเพลง ศิลปะก๋านวาดก๋านเขียนอี้นะ แม้ร่างก๋ายบ่สมบูรณ์ แต่สร้างสรรค์ศิลปะนั้นก็มีประสิทธิภาพ สร้างฐานะหื้อตั๋วเองได้นะ แล้วก็เป๋นก๋ำลังใจ๋แหมหลายๆ คนตี้ก๋ำลังท้อแท้ บางคนนี่มือก็ดี หยังก็ดีหมด โอ้ ไปไล่ลักครัวเปิ้น ก่อมิจฉาชีพ ก่ออาชญากรรม บ่ดิ้นรนน่ะ อายก่ะ เนาะ อายตี้เปิ้นต่อสู้ชีวิต เถิงแม้ร่างก๋ายเปิ้นบ่สมประกอบ แต่เปิ้นต่อสู้ อย่างเรื่องตี้เกิดขึ้นในสมัยตี้โพธิสัตว์เจ้าของเฮานี่เสวยจาติเป๋นอำมาตย์ของพญาเจ้าเมืองพรหมทัต ครองราชสมบัติอยู่ตี้เมืองปาราณสี พญาเจ้าเมืองนี่เปิ้นมีปุโรหิตอยู่คนนึ่ง เป๋นคนอู้นัก ปุโรหิตนี่นะ ปากกล้าอู้นักอี้นะ เมื่อเขาได้ตั้งต้นอู้แล้ว หมายความว่าคนอื่นนี่อ้าปากฟังอย่างเดียว คนอื่นบ่ได้อู้อะ ด้วยความรำคาญหู พญาเจ้าเมืองก็เซาะแสวงหาบุคคลตี้จะมาเป๋นตั๋วแป๊ปุโรหิต เอามาปราบปุโรหิตอู้นัก ในเมืองปาราณสีก็มีป้อจายง่อยคนนึ่ง ป้อจายง่อยคนนี้เนี่ย เป๋นผู้ตี้มีศิลปะในก๋านดีดก้อนหินนะ ก้อนหินน้อยๆ นะ ก้อนกรวดเนี่ย ดีดเป๋นฮูปอะหยังต่างๆ วันนึ่ง ละอ่อนตังหลายก็อุ้มป้อจายง่อยคนนี้ขึ้นรถ จ้วยกั๋นลากไปตี้ปื๊นเก๊าไม้ เป๋นไม้ไทรใบใหญ่ใบหนา ถ้าไม้ไทร ไม้ต้นไทรนี่มีไทรหลายประเภท ไม้ไทรบางต้นก็ใบน้อย แต่อย่างเก๊าฮ้างนี่ก็ ไม้ไทรก็อย่างเก๊าฮ้างใบใหญ่ๆ อยู่ในตระกูลไม้ต้นโพธิ์ หมู่ต้นไม้ไทร ไม้ฟักเฮียดฟักฮี้ หมู่นี้เขาอยู่ตระกูลเดียวกั๋นนะ ญาติโยม ไม้บ่าหนุนหมู่เนี่ยอยู่ตระกูลเดียวกั๋น เป๋นยาง แต่ว่าฟักเฮียดฟักฮี้ ต้นเฮียดต้นฮี้นี่ เฮาเอายอดมากิ๋นได้ แต่ไทรอื่นใบฮ้างนี่กิ๋นบ่ได้ เนาะ อันนี้ก็เหมือนเดียวกั๋น ละอ่อนหมู่นี้ก็อุ้มขึ้นรถลากไปตี้เก๊าไทรใก้ประตู๋เมือง แล้วก็จ้างหื้อป้อจายง่อยคนเนี้ยดีดใบต้นไทรนี่นะ เป๋นฮูปจ๊างฮูปม้า นี่ มันแกก็นอนอยู่หั้นนะ ดีดบ่าหิน เป๋นศิลปะเน่อ ทำหื้อใบต้นไทรเนี่ย เป๋นฮู เป๋นฮู เป๋นฮูปจ๊างฮูปม้า เต๋มไปหมด ขณะเดียวกั๋นพญาเจ้าเมืองเปิ้นเสด็จมานะ มาเถิงต้นไทร หมู่ละอ่อนหมู่นั้นหันขบวนพญาเจ้าเมืองมาก็ หนีหมดอะ เปิดหมดอะ แอ่นไปคนตี้คนตาง เพราะกั๋วพญาเจ้าเมืองทหารหมู่นั้นจะมาไล่ ละป้อจายง่อยคนนี้นอนอยู่หั้นก็ไปไหนบ่ได้เนาะ เออ ไปไหนได้ เอาก้นถูขี้ดินไปโดย ก้อยตะก้อมตะก้อมไป เออ อยู่หั้นต๋ามลำพังคนเดียว พญาเจ้าเมืองก็ พระองค์ก็ประทับนั่งในราชรถ ทอดพระเนตรผ่อไปตี้ใบไม้ โอ้ เป๋นฮูปต่างๆ เป๋นฮูปจ๊าง ฮูปม้า เป๋นฮู เป๋นฮู แดดส่องมากระทบปื๊น ใบไม้เป๋นฮู พญาเจ้าเมืองก็ เออ ด้วยความสนใจ๋ สนพระทัย ถามมหาดเล็ก ใผทำหื้อใบไม้ทะลุเป๋นช่องอย่างอี้ มหาดเล็กก็ว่า ป้อจายง่อยคนนี้พระเจ้าข้า เป๋นคนทำ พญาเจ้าเมืองว่า โอ้ อันเนี้ย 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 เขาคนเนี้ยจะมาปราบปุโรหิตขี้อู้ ปุโรหิตอู้นัก แล้วก็พญาเจ้าเมืองก็รับสั่งหื้อมหาดเล็กนี่ อุ้มป้อจายง่อยเนี่ย ขึ้นราชรถไปเข้าเฝ้า ป้อจายง่อยนี่เข้าเฝ้าพญาเจ้าเมืองต๋ามลำพัง พระองค์ก็ถามป้อจายง่อยว่า ในราชสำนักของเฮาเนี่ย มีปุโรหิตอู้นัก อู้บ่ยั้ง เจ้าสามารถจะหยุดเขาได้ก่อ ป้อจายง่อยนี่ก็บอกว่า ได้ก่ะพระเจ้าข้า เอาขี้แปะมาประมาณทะนานนึ่ง ทะนานก็ประมาณก๋วยนึ่งเนาะ ข้าพระองค์สามารถจะทำได้พระเจ้าข้า พญาเจ้าเมืองก็สั่งหื้อมหาดเล็ก ปาป้อจายง่อยเข้ามาในพระราชวัง จัดสถานตี้อย่างดีเรียบร้อย มีม่านบัง แล้วก็เจาะฮูน้อยๆ แล้วก็สั่งหื้อจัดตี้นั่งปุโรหิต กะต๋ำแหน่งหื้อตรงกั๋นพอดี หื้อซื่อปากมันพอดี เจาะฮูไว้ คำนวณไว้ซื่อหั้นพอดี แล้วก็อุ้มป้อจายง่อยนี่มานั่ง เล็งผ่อตี้เจาะฮูหั้น แล้วก็เอาขี้แปะแห้งนี่แหละ หมอกปั้นหมอกสักหน่วยบัวระวงเนี่ย จะฮู้จักหน่วยบัวระวง บัวระวงก็คือพุทธรักษา ต้นพุทธรักษา เวลาหน่วยแก่ แก่ แก่นี่บัวระวงเนี่ย หน่วยบัวระวง คือพุทธรักษา บ่าเดี่ยวเขาบ่อู้ว่าบัวระวง เขาอู้ว่าพุทธรักษา ก็อันบัวระวงนั่นน่ะเนาะ เป๋นพืชตี้ชอบอยู่ใก้น้ำ งาม ใบเขียวเป๋นสี เป๋นสี โอ้ สีอ่อน สีขาวก็มี สีแดงก็มีลอ ดอกบัวระวงนี่นะ งาม นี่ อันนี้ก็ปั้นไว้หมอกหน่วยหมอกอันน่ะ แก่นหมอกอันหน่วยบัวระวงเนี่ย เอาวางใก้ๆ ป้อจายง่อย เมื่อเถิงเวลาปุโรหิตมาเข้าเฝ้า ทันทีตี้พญาเจ้าเมืองถามว่า สบายดีก่อ ป้อปุโรหิตหล่ายอู้ เปิ้นถามกำเดียวบ่ได้ อู้อยู่ติ๊กๆ ปุโรหิตบ่ยอมหื้อโอกาสคนอื่นได้อู้เลย เนี่ย กราบทูลพญาเจ้าเมืองอู้ไป ป้อจายง่อยนี่ก็ใจ๊ศิลปะของตั๋วเก่า เปียขี้แปะมาดิดเข้าไปทีละก้อนละก้อน ผ่านช่องผ้าม่านหั้นนะ ขี้แปะนี่ก็สะเด็นเข้าไป เข้าในปากขณะตี้อู้อ้าปาก พระเจ้าข้า เอกอะ ตัดข้านี่กะเนาะ เออ ต๋อนม้ำปากนี่บ่ดีดเตื้อ ต๋อนกำสระอาสระโอนี่กะเนาะ เออ พระเจ้าข้า ดีดเข้าปากบึ๊บ ลืนขี้แปะเข้าไป ศรัทธาญาติโยม บ่ฮู้สึกตั๋วนะ อู้เอาจ๋น โต้ น้ำลายปะปุ เออ อันนี้จ๋นขี้แปะหมดไปเลย ตึงก๋วยนั่นน่ะ ทะนานนึ่งอะ เข้าไปอยู่ในต๊องของปุโรหิต ปะโธ่ เมื่อพญาเจ้าเมืองฮู้ว่าขี้แปะหมดแล้ว ก็ถามปุโรหิตว่า ท่านปุโรหิต ท่านปุโรหิตได้ลืนขี้แปะเข้าไปตึงทะนานนึ่งนะ ตึงก๋วยนึ่งนะ เพราะความเป๋นคนขี้อู้ ท่านยังบ่ฮู้ตั๋วเลย เฮาเก๋งว่าท่านจะบ่สามารถจะย่อยขี้แปะได้ จงปิ๊กไปดื่มยาถ่าย แล้วก็ถ่ายมูลแปะออกไปเสีย ทันทีตี้ปุโรหิตฮู้ว่าตั๋วเก่าลืนขี้แปะเข้าไป ลืนไปเถิงก๋วยกั๋นนะ เพราะมีนิสัยอู้นักเกิน ก็เลยเกิดความอับอายตั้งแต่นั้นมา เขาก๋ายเป๋นคนตี้สงบปากสงบกำ แม้ใผจะจวนอู้ก็บ่ยอมอู้ พญาเจ้าเมืองสบายหู ก็เลยพระราชทานส่วยหื้อป้อจายง่อยนี่นะ หื้อคนใจ๊ตวยนะ ตึง 100,000 กหาปณะ ต่อมาโพธิสัตว์เจ้าก็เข้าเฝ้าพญาเจ้าเมืองปรารภเรื่องป้อจายง่อย กราบทูลว่า ข้าแด่พระราชา ขึ้นจื้อว่าศิลปะ แม้อย่างใดอย่างนึ่ง ย่อมยังประโยชน์หื้อสำเร็จโดยแท้ ป้อจายง่อยได้บ้านได้จอง ได้ทรัพย์สมบัติ เพราะศิลปะก๋านดีดมูลแปะ ท่านผู้ฟังญาติโยมตังหลาย จากเรื่องตี้เฮาฟังอยู่เนี่ย เฮาจะหันว่า เพียงแค่ว่าดีดก้อนหินก้อนดินเนาะ ก็จ้วยหื้อป้อจายง่อยได้ทรัพย์สมบัตินะ จ้วยได้ขนาดนี้ แล้วศิลปะด้านอื่นๆ ยิ่งกว่านี้ อย่างศิลปะในก๋านประกอบอาชีพตี้เป๋นกุศลนะ ก็ต้องมีอานิสงส์มากมาย อย่างใดก็ต๋าม ท่านผู้ฟัง ศิลปะตี้ว่ามาเนี่ย เป๋นเพียงศิลปะตางก๋าย ยังมีศิลปะตางวาจา ศิลปะตางใจ๋นะ ศิลปะตางวาจาคือกำอู้ ฉลาดในก๋านอู้ ฮู้จักเลือกอู้ในสิ่งตี้เป๋นประโยชน์ บ่เป๋นโต้ษ สามารถยกใจ๋ผู้ฟังหื้อสูงขึ้นไป ส่วนศิลปะตางใจ๋ก็คือความฉลาดในก๋านกึ๊ด สามารถควบคุมความกึ๊ดหื้อเป๋นไปในตางตี้ดี ในตางสร้างสรรค์ ในก๋านตี้จะยกระดับใจ๋หื้อสูง ความมีศิลปะต่างๆ ในตางก๋ายก็ดี วาจาก็ดี ใจ๋ก็ดี ทุกสิ่งอย่างนี้ล้วนแล้วแต่เกิดขึ้นจากแหล่งที่มา ก็คือความกึ๊ดตี้สะอาดบริสุทธิ์ ถ้าแหล่งตี้มาบ่สะอาดบริสุทธิ์ ถ้าตั้งต้นคือความกึ๊ดบ่สะอาดบริสุทธิ์ มันก็บ่สะอาดบ่บริสุทธิ์ไปตวยกั๋น คือกึ๊ดจะเบียดเบียนคนอื่น หันคนอื่นเปิ้นมีความดีบ่ยอมฮับ บ่สบายใจ๋ เกิดความอิจฉาริษยาเกิดขึ้นมาโดยตี้บ่มีเหตุผล เมื่อมีความกึ๊ดตี้บ่บริสุทธิ์ ก๋านกระทำก็บ่บริสุทธิ์ กำอู้ก็บ่บริสุทธิ์ จะอู้จ๋าปราศรัยกับใผก็จะทำแต่ความเดือดร้อนนะ อู้ก็ทำหื้อคนอื่นเสียก๋ำลังใจ๋เหีย อันนั้นก็แสดงว่าแหล่งตี้มาคือความกึ๊ดนั้นบ่ได้บริสุทธิ์ ทำหื้อก๋านกระทำต่างๆ ตวยมาบ่บริสุทธิ์ เป๋นก๋านกระทำตี้เบียดเบียนผู้อื่น ผลของก๋านกระทำนั้นก็จะฮ้อน จะตุ๊กข์ จะเดือด จะไหม้นะ ถ้าเฮามีศีล บวกมีธรรม ว่าตวยกั๋นก็คือ ถ้าเฮามีศีลมีธรรมเนี่ย หมั่นประพฤติปฏิบัติ แหล่งตี้มาของความกึ๊ดก็จะได้บริสุทธิ์ มีแต่ความกึ๊ดในตางสร้างสรรค์ กึ๊ดใค่หันอะหยังตี้ดีตี้งาม กึ๊ดใค่หื้อกู้คนมีความสุข บ่เบียดเบียนกั๋น กำอู้ตี้อู้ออกมาก็จะส่งเสริมก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บ่ได้บั่นทอนกั๋น สร้างแต่ความดี เป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ก๋านกระทำก็บริสุทธิ์ บ่เบียดเบียนผู้ใด เว้นจากอกุศลกรรม ผลออกมาคือความสุขความสำเร็จ ก็เป๋นศิลปะอย่างนึ่งของก๋านดำเนินชีวิต เป๋นมงคลนึ่งในมงคล 38 โดยเฉพาะศิลปะแห่งก๋านทำใจ๋หื้อหยุดนิ่ง เป๋นเรื่องตี้ละเอียดอ่อน เฮาก็ก้อยๆ ตะล่อมใจ๋ของเฮาหื้อละมุนละไม วางใจ๋หื้อดี วางใจ๋หื้องาม วางใจ๋หื้อเหมาะสม ฉะนั้นก๋านได้ประพฤติปฏิบัติธรรม ก็เลยเป๋นก๋านปรับปรุงแหล่งตี้มาของความกึ๊ดของเฮา หื้อจิตใจ๋ของเฮาหื้อสะอาดผ่องใส เฮาจะต้องหมั่นประพฤติปฏิบัติธรรมอยู่เสมอเสมอเน่อ ศรัทธาญาติโยมต้านสาธุชน ก็มีกำอู้กำกล่าวสั้นๆ แต่ว่าจับใจ๋เนาะ จับใจ๋ว่า เมื่อเฮาอายุนักขึ้น เวลาเฮาก็เหลือน้อยลง เฮาจะได้เฮียนฮู้ว่าควรใจ๊เวลาตี้เหลืออยู่กับเรื่องอะหยัง กับใผ เนาะ อันเนี้ยถูกต้องเหมือนกั๋นเน่อ ญาติโยม เมื่อเฮาอายุนักขึ้น เวลาเฮาเหลือน้อยลง เฮาจะเฮียนฮู้ได้ว่าเฮาควรจะใจ๊เวลากับเรื่องอะหยัง เฮาจะเฮียนฮู้กับว่าเวลาตี้เหลืออยู่เนี่ย เฮาจะเอาไปเยียะหยังใดกับใผ เนาะ ศรัทธาญาติโยม อันนี้ก็ฝากไว้เนาะ 16 นาฬิกา 30 นาที เอ้า ใผจะอู้จะจาก็ขอเจริญปอน เปิดสายอู้มาเนาะ จะว่าจะใด สนทนาธรรมถามปัญหาก็ขอเจริญปอน ตี้เบอร์ 0998366322 อ้าว สูนกั๋นไป แก๋งโฮะไปเลย บดๆ มืดๆ แล้วเน่อ บ่าเดี่ยวนี้นะ บดๆ มืดๆ ละ ตี้ดอยหล่อนี่นะ 0998366322 ก็เดี๋ยวเปิดโทรศัพท์ก่อน วันนี้อู้กั๋นเกิ่งชั่วโมงเนาะ ชั่วโมงหลังนี่นะ ฟังแล้วเป๋นอย่างใดพ่อง ดีดขี้แปะเข้าปากปุโรหิต ได้ฟังแล้วก็ฟังแถมเนาะ ฟังต๋นอื่นแล้วก็ฟังอาตมาแถม แต่ละฉบับต่างกั๋น 0998366322 เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู อ้าว แม่นวลกา เจ้า แม่นวล แม่นวล เจ้า บ้านดอนใจ๋ เจ้า ชัดเจนดีเจ้า 104 ชัดเจนดีเนาะ เจ้า ฟังตั้งแต่ 3 โมงแล้วกาแม่ เจ้า ฟังตั้งแต่ 3 โมงแล้วเจ้า 12 ตี้ว่า ลานี่จะไปว่า จะไปว่าลาโง่นะเจ้าเนาะ เออ โอ้ ฉลาดนะ มันฉลาดขนาดเลยนะเจ้า ขึ้นจากขอบ เลย เนี่ย ปนบ่อได้ ปนบ่อได้เลยอะ เจ้า ฉลาดแต๊กะ เจ้า 12 ว่างก็ไปเน่อแม่เน่อ ก็ว่าเหมือนกั๋นเจ้า เดี๋ยวจะเอิ้นหาแม่บุญเจ้า จะว่าจะไปตวยหาแม่บุญกับกั๋นก้อมเนี่ยเจ้า ลองกะกั๋น ห่อข้าวไปอี้นะ เจ้า ห่อข้าวของใผของมัน เฮาบ่รบกวนวัดนะ โมทนา เจ้า เอาข้าวไปเหียห่อ แล้วก็เอาน้ำไปเหียขวดสองขวด เอาน้ำของใผของมันไป น้ำขวดของใผของมันไป เจริญปอน เจ้า เจ้า ท่านพระครู อ้าว อันนี้จากตางใด สารภีนะเจ้า ท่าวังตาลนะเจ้า สารภี เจ้า อ๋อ เอ้ย ท่าวังตาล เจ้า โอ้ ได้ยินอยู่เนาะ ได้ยินเจ้า ชัดเจน ชัดเจนเจ้า อ๋อ เต็มหมู่อันเวียงกุมกามหั้นเนาะ เจ้า เวียงกุมกามเจ้า มาอยู่ในเจ้า ได้ยิน โทรศัพท์นี่ เออ อยู่ตวยหลานน้อยกะ เจ้า โมทนา เออ มาเพ่ก็ได้ยิน อยู่บ้านก็ได้ยินเนาะ เจ้า ดีใจ๋ เมื่อเจ๊าก็ฟังนะเจ้า โมทนาเน่อ สาธุ อนุโมทนา สารภีต้าวังตาล คนเวียงป่าเป้าปู้นน่ะ แต่มาเลี้ยงหลาน เจริญปอน เสียงเบาไปหน้อย อ๋อ แม่เอาโทรศัพท์ใก้ๆ ปากแม่ เจ้า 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 เออ อั้นกะ โรงพยาบาลมาเจ้า จะเมาเยียะหยังน่ะ เจ้า อู้นัก อู้นักเลยกิ๋นขี้แปะเนาะ เออ อั้นกะ เลยได้ลืนขี้แปะ เออ บ่เกยได้ยินกำเตื้อหรอก อั้นกะ ได้ยินคนเดียวเนี่ย โดนมัน แปะนี่นะ โดนดีดขี้แปะไปใส่ปากนี่นะ เปิ้นมือจ๋าจั่งใด๋ก็ได้ เปิ้นมือปากก็ยังฟังเนาะ เออ โดนกิ๋นขี้แปะเนาะ เออ นั่นกะ โอ้ เจ้า ฟังอยู่นะเจ้า เป๋นก๋ำลังใจ๋ โมทนา แม่บุญพิน ก็ว่างก็ไปเน่อ วันตี้ 12 กะคนสัก 100 อี้นะ มาว่าสัก 100 เนี่ย เอาหน้ากากไปตวยเน่อ เอาหน้ากากไปตวย จะใส่หน้ากากเข้าหากั๋นกา ต๋ามระเบียบเปิ้นเนาะ ต๋ามระเบียบแบบแผนเปิ้น 0998366322 บ่าเดี่ยวนี้เปิ้นก็คลี่คลายหื้อแล้วเหรอ เฮาลวดตานเตียนตวยอะ ตานเตียนตี้วัดฝายหิน ตานเตียนวัสสาไปตวยเลยเรียบร้อยเนาะ ลวดตานเตียนตวย เฮาตานเสาวิทยุนี่ก็เหมือนเตียนเล่มนึ่งเหมือนกั๋นนะ ปะโธ่ เหมือนเฮาตานหลอดไฟนั่นกะ ยิ่งตานเสาวิทยุนี่ซ้ำดีกา ปะโธ่ เสียงดังจ้องๆ กู้เจ๊ากู้แลงกู้ค่ำ เออ เตียนเล่มหลวงกำแล้วกะ เสาวิทยุนี่ 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว โทรจากตางใด มาถ้ำตับเตา ชัยปราการ อ๋อ ถ้ำตับเตา เจ้า ชัยปราการ เจ้า ชัยปราการนี่ก็เดี๋ยวแหมสักว่างได้ฟังกั๋น เวลาเมื่อคืน เจ้า ชัยปราการนี่นะ คือแต่ว่าก็ได้ อันไหว้พระกั๋นอยู่เรื่อยๆ อ๋อ ฟังตี้อัน 91.75 เน่อ เริ่มวันตี้ 1 กรกฎา เจ้า 2 ทุ่มเถิง 4 ทุ่ม ตี้ศรีดงเย็น ชัยปราการนี่นะ แต่เมื่อคืนบ่ได้อะ เฉพาะเมื่อคืนก่ะ เจ้า บ้านต้าเรดิโอน่ะ เจ้า โมทนาเน่อ เจ้า สาธุ ไหว้สาเจ้า แล้วก็มีแหมคลื่นนึ่งตี้แม่สาย แม่สายนี่สันก้งเรดิโอ เริ่มวันตี้ 15 กรกฎา 90.25 ครอบคลุมแม่จัน เจียงแสน เจียงฮาย แม่สาย ต่อไปก็จะเป๋นเครือข่ายเดียวกั๋นนะ เดี๋ยวนี้ทดลองเอา 104 นี่เป๋นแม่ข่ายไปเลย ฮับสัญญาณตลอด ถ้าเป๋นช่วงเวลา ต่อไปตังหน้าก็จะได้เชื่อมกั๋นทั้งหมดเนาะ ทุกคลื่นไป 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู อ้าว อันนี้แม่หลวงกา เจ้า แม่หลวงสายฝน เจ้า แม่หลวงฟัง 98.75 กา เจ้า 98 ได้ยินถี่ก่อนี่ ตังบ้านเฮานี่ เจ้า ได้ยินนะเจ้า ปอให้ปอดีเนาะ มันมีช่วงว่างก็คลื่นจะอ่อน ช่วงว่างก็คลื่นเองเจ้า อ๋อ ก่อนอ่อนนะ 200 วัตต์ได้เนี่ย มันมีเป๋นบางวันนะเจ้า ถ้ามัน ใจ๋เย็นๆ สิ้นเดือนนี่ก่อน เออ มีแต่วิทยุกันเร่งเนี่ยก็ได้ก็ อ๋อ เสียงบ่ค่อยดังเนี่ย สิ้นเดือนนี่ก่อนกะ เจ้า ยังบ่ได้แป๋งเตื้อหรอ ค่ะ เออ เจ้าค่ะ 200 วัตต์ เจ้า ดีเนาะ เสา 30 พี่สาว ตังในบ้าน เพราะว่ามันบ่ได้ยินเนี่ยค่ะ อ๋อ ต่อสาย เรา ก็ไปไล่ผ่อตังในบ้านน่ะ ไปได้หลังตู้เย็นเนี่ย ปะโธ่ เลยว่านี่เหนื่อยเนาะ ไปยองหลังตู้เย็นปู๊น เจ้า แล้วยองหลังตู้เย็น อดเอา อดเอา สิ้นเดือนนี่ก็ดีละ จ้ะ เพราะถ้ามันก็จมหลายคน แล้วก็มันบ่ได้ยิน นั่นกะ แหมติดเดียวบ่ได้ จ้ะ เออ ถ้าพระครูเมื่อเจ๊านี่อัน ถ้าพระครูสังวรก็บ่ได้ออกสักกำจ้ะ ก็มันหลับลืมตื่นน่ะ หลับลืมตื่นก็บ่ได้ออกกั๋นตึงหมู่ หิว หิวแต๊นะ หิวล้ำไป โอ้โห ของอ่อนเนาะ นั่นกะ อ๋อ แล้วเถิงบ้านกั๋นกี่โมง ประมาณ ทัน6 โมง ให้ประมาณ6 โมงไป อ๋อ ปอดีอยู่เนาะ เจ้า โอ้ เพลียแหละ มันได้หลับดี นั่นแหละ เออ แม่เจ้านี่ก็เลยลุกไปตึงหมู่ เจ้า แก่ก็ฮ้อน เป๋นหยังวันพูกอาจจะหื้อเปิ้นแตน วันพูกนี่ต้านสาธิตบ่มา จะนิมนต์เปิ้นชดเชยวันพูก เจ้า โมทนา เจ้า กราบไหว้สาเจ้า เออ เจ้ากะเนาะ 0998366322 เจริญปอน ครับ แปดใต้ไหว้สาต้านเจ้านะครับ อ้าว ป้อหนาน โอ้ ป้อหนาน ปัญญาคนนี่เป๋นวิชา มี เหมือนมีทรัพย์เหมือนนับแสนเนาะต้านเจ้าเนาะ เออ ใจ๊ดิดเนี่ย หากิ๋น หอมมันเนาะ มันมีประโยชน์หมดนะต้านเจ้าเนาะ เออ เออ แต่กะ ก็ว่าอัน แม้แต่คนดิบขี้แปะ โอ้ ก็ยังได้ดิบได้ดี มันประมาทบ่ได้เนาะ คือวิชาหากิ๋นของคนเนาะ ต้านพระคุณเจ้าเนาะ เออ แน่นอน อ้อมหนูก็หนูไตเนาะ ครับผม อ้อมในก็ในหนู หากิ๋นไปก็มันดี เป๋นวิชาตี้สุจริตต๋าม ต๋ามธรรมกำสอนเนาะครับ ก็ผิดศีลผิดธรรมหยังก็ หมอกเลี้ยงจีวิตได้ก็จึงดีแล้วนะครับเนาะ ดีก่ะ โอ้ ดีแต๊ ครับผม ครับ ขอไหว้สาเมตตาบารมีธรรมต้านเจ้านะครับ ตี้ได้ฟังน้ำฟังธรรม ตอบจิตใจ๋ มันได้สุขสบายจุ่มเย็นดีครับ ขอกราบไหว้สานะครับ ถ้าว่างวันตี้ 12 บ่ได้ไปไหนก็เจิญเน่อ ป้อหนาน โอ้ ครับผม อันตี้วัดฝายหิน ฝายหินน่ะ ตั้งแต่ 9 โมงไปนะ ครับ 9 โมงเฮาไปตานเตียน ตานเตียนวัดสา อ๋อ ครับ แล้วก็ตานเสาวิทยุเนาะ เสาวิทยุนะครับ ไปเลี้ยงเพลพระตวยอะ โอ้ ครับ ขอกราบไหว้สา โมทนา สาธุ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครูเจ้า จากบ้านหนองแฝก แม่ฮ้อยเงิน อ๋อ เจ้า หนองแฝก แม่ฮ้อยเงิน เจ้า ฟังอยู่นะเจ้า ช่วงนี้เอาเวลาไปอยู่กับลูกกับเต้าอยู่เจ้า เออ ไม่เป๋นหยัง ว่างก็มาฟังกั๋นนะเนาะ เจ้า ว่างก็มา เจ้า แซมบ้านนะเจ้า ก็เลยดูแลเขาอะเนาะ ดูแลลูกเต้าหลานเหลนไป เป๋นหยังอะ เจ้า เจ้า อยู่กับลูกกับหลาน ฟังท่านพระครูอยู่นะเจ้า ดีแล้ว ดีแล้ว เจ้า อนุโมทนา เจ้า เป๋นก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า สาธุ เจริญปอน จากตังใด ขอไหว้สาท่านพระครู โอ้ อันนี้สารภี สารภี ป้อบุญมี โห ใจ้กะ เป๋นป้อบุญมีไปเหีย เสียงเหมือนอันโยมตี้อยู่สารภีกว่า โอ้ ป้อบุญมี เออ ป้อบุญมีเมืองก๋างอะเนาะ ฟังท่านได้ไหม 98 ตะกี้ละ โอ้ 98.75 ครับ อยู่ใก้หั้น แล้วก็ชัดเจนดี ชัดเจนเนาะ แดนดินล้านนานั่น เดี๋ยวนี้ฟังไหน ฟังแดนดิน ขึ้น 103 104 ล่ะ โมทนาเน่อ อ๋อ ท่านจะไปท่านนั่งตันเสานะ โอ้ เอาก็ไปกะ จอมตองเด้อ เปิ้นจะว่า จอมตองอะ อยู่ไก๋ยังไป ขึ้นรถไปอะ ครับ ขึ้นรถไปลงประตู๋เจียงใหม่ แล้วก็ต่อรถแดงไปน่ะ ครับ ขึ้นรถจอมตองอันนี้กะ เนาะ เนาะ ครับ โมทนา ก๋ำลังใจ๋ท่านเน่อ ก็ไหว้สา ไหว้สา อยู่แถวอันน้ำตกแม่ก๋าง ว่าเปิ้นยังจะไปนะ เฮาก็เน้นญาติโยมตังในเวียงนี่นะ เวียงกา แม่ริมกา สารภี สันทราย ดอยสะเก็ด ไหว้สาเจ้า เจริญปอน โอ้ ฟังวันนี้ ได้สาระนัก ม่วนดี เลย เออ อยู่ตังใด อยู่สารภี ตำบลชัยฐาน วัดนันทารามเจ้า ชัยสถานเนาะ เจ้า สารภี ชัยสถาน ฟังตั้งแต่บ่าย 3 แล้วกะ เจ้า ฟังตั้งแต่ชั่วโมงก่อนปู้นละค่ะ แต่ว่าวันซืนนี้ฟังก่อ ตี้เปิ้นถ่ายทอดอะ ฟังเจ้า เป๋นดีม่วนเหมือนกั๋นเนาะ เจ้า ม่วนกั๋นนะ เออ เดือดหื้อคนเฒ่าเป๋นเตื้อ เป๋นเตื้อ เจ้า เจ้า เหมือนเฮาไปกับเปิ้นเลยอะ เหมือนอยู่ในงานเนาะ เจ้า ดีแล้วกะเนาะ อนุโมทนาเน่อ เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ 0998366322 0998366322 อ้าว จะอู้จะจ๋าก็ขอเจริญปอนเข้ามา เหลือเวลาแถม 17 นาที บ่าเดี่ยวนี้เวลา 4 โมง 4 โมง 43 0998366322 เจริญปอน ไหว้สาเจ้าพระอาจารย์ อ้าว อันนี้ดอยสะเก็ดกา เจ้า แม่คือดอยสะเก็ด ฟังอาจารย์อยู่นะเจ้า แม่คือได้ยินทีเนาะ ได้ยินค่ะเจ้า ได้ยินที แล้ววันนั้นข้าเจ้าเขาฟังอะน่ะ อันตี้พระอาจารย์เขาไปแป้ไปน่านเลยน่ะ เออ เออ ฟังตลอดเลย เดี๋ยวนี้ม่วนละ ได้ฟังตวยก็เหมือนได้ไปตวยเนาะ เจ้า อนุโมทนาสาธุนะท่านอาจ๋ารย์เน่อ ตี้ฝากท่านพระครูมาก็ได้ฮับแล้วเน่อ อ๋อ ฝากท่านพระครูสุเมธมานะ เจ้า ฝากอาจ๋ารย์เปิ้นมาได้ฮับแล้ว เจ้า ทำบุญต่อไปแถมเนาะ เจ้า อนุโมทนา วันตี้ 12 ท่านนี่ก่อนจะจวนเขาไปอยู่ เออ เน่อ จวนกั๋นมาเน่อ เจ้า ห่อข้าวมาตวยเน่อ ห่อข้าวมาตวย ห่อข้าวห่อน้ำมาตวย โมทนา สาธุ ห่อข้าวห่อน้ำมาตวย เฮาบ่รบกวนวัดละเนาะ ห่อของใผของมันมา เถิงเวลาก็เอามาดาสู่กั๋นเนาะ เออ 0998366322 เหลือก็เอาแจกกั๋นไปนะ เอา มีเข้ามาจะอู้จะจ๋าก็แถม 15 นาที โทรบ่ตัน บ่ตันแต่เจ๊าเนี่ย เฮาฟังเปิ้นโทรเองก็ม่วนไปอย่าง 0998366322 เจริญปอน กราบนมัสการท่านพระคุณเจ้า เอ้า ลูกเมืองน่านมาแล้ว หิว อันนี้ แต๊ๆ หิวจ๋นหลับลืมตื่น หลับเลย หลับลืมตื่นตึงกู้ เดี๋ยวมันจะลืมตื่นหลับม่วน หลับม่วน ถ้าหลับลืมตื่นมันลวดมา ลวดเลยกะ โอ้ มันปิ๊กมาแล้วเนาะ โอ้ บุญนักหนาปาปานเนาะ จ้วยกั๋นมา โอ้ ไปก็ดีมาก็ได้เนาะ ครับ ก็ศรัทธาญาติโยมนักนะ ตุ๊ลุง อันทางหูด่า ผมก็ฟังหลายทอดเนาะ นักอยู่เกือบ 400 อะ โอ้โห ก็รถ เกือบตู้ 400 38 อะ รถส่วนตั๋วจะนักเนาะ ทางหูเนาะ ครับ ฟังตลอด ตะคืนก็ฟัง ตลอดเลย ก่อนคืนก็ฟังหน่อย ก็ดีละเนาะ เฮาไป ครับ เผยแผ่พระพุทธ ผ่านพ้นไป ธรรมะ แล้วก็ได้เครือข่ายนักไปเนาะ ไปเติมก๋ำลังใจ๋หื้อเปิ้นนะ เออ นักอะ โอ้ มีพลังแต๊ๆ เลยครับผม ผมก็โทรหาตุ๊ลุงยองอะ กำลังแดงแล้วนะ ครับ ดีก่ะเนาะ ม่วนดี เออ ไปเถิงแล้วเปิ้นอู้กั๋นเข้ามา ครับ อดบ่ได้กับเวลายาวอี้ก็อู้ ท่านพระครูเนี่ยนะ ถ้าท่านพระครูเวลาสั้น เฮาก็ศาสนาเปิ้นอู้เนาะ เป๋นหยัง เออ เฮาก็อู้กั๋นกู้เรื่อง แล้วฟังกั๋นอยู่ เอา ครับ ธรรมะของท่านพระครูมาสอนศรัทธาต่อไปทางเนี้ยกั๋นเนาะ ดีแล้ว ดีแล้ว ไหว้สาวันตี้ 12 ครับ 12 เนอะ เจอกั๋นตี้ ป่าหิน ปี้น้องแม่ห้วยเงิน อนุโมทนา สาธุ สาธุ ตุ๊ลุงมานิตเนาะ ป่าแดง แม่ห้วยเงิน มาโดยตุ๊ลุงมานิต ปี้อ้ายสองแผ่นดินตวยเนอะ จอมยุทธนะ เจริญปอน สาธุครับพระครู เออ อันนี้ของแต๊เนาะ นี่เนาะ อันนี้ของแต๊ เออ ตะกี้ จากแต่ละปี เออ เออ ตะกี้สำเนานะ อันนี้สำเนา อันนี้ของแต๊ เออ ฟัง ตะกี้มัน พระครูเทศน์ ครู อันปู่นี่มันบ่ไว้ต๋าเปิ้นพอลูก โดนดีดขี้แตกอะ อายเปิ้น ฟังเปิ้นพ่องกั๋น เปิ้นฟังกั๋น ตั๋วเก่าบ่ได้เรื่อง ลื่นขี้แปะไปเถิง ไปเถิงเปียดก่อนนะ เออ เปิ้นดีอายเปิ้น เอา วันนี้อยู่เพ่ฟังสักที อยู่ตั๊กไหนฮะ วันนี้กี่ วันนี้กี่ อยู่ตั๊กใด แต่ละปีนะฟัง อ๋อ คดีพวก เอาหัว 104 นี่เนาะ ได้ยินดีเอ้ย ถ้าว่างก็ไปแอ่วเน่อ วันตี้ 12 นะ ครับ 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 บ่ได้ปะกั๋นเนี่ย โอ้ ตานยูตานสลาดแล้วบ่ปะกั๋นเนี่ย โอ้ ก็คือใจ๋ได้ก็บ้าง อย่ารถเกี่ยงไปนะบอก ก็มาก็ไปมีปัญหาหยังก็ เดี๋ยวนี้ ตี้ไหนครับ วัดฝายหินนะครับ เออ วัดฝายหินนะ บน มช. หั้นก่ะ อ๋อ อันนั้นฮู้ตี้ก่ะ เออ มันมีหลายอย่าง สวนดอกเขาด้วยเดียวกั๋นก่ะ เออ นั่นก่ะ โอ้ สบายมาก ครับ ครับ ปะกั๋นไปกิ๋น ไปกิ๋นอัน ข้าวอันเมืองฝางอะ เออ ข้าวหมูนิ่มอะ ข้าวหมูนิ่มอะ ตุ๊ลุงเลินจะเอามา เอาเข้าท่า ให้เข้าท่า หมู่เจียงฮายเดี๋ยวจะหื้อเขาเอาอันต้มหน่อไล่มากำก่อน แล้วก็น้ำพริกหน่อไล่ เออ เนาะ น้ำพริกน้ำปู๋ก่ะ น้ำปู๋ น้ำพริกน้ำปู๋อะ โอ้ พื้นเมืองแต๊ๆ เนาะ ว่า เมือง เมืองก่ะ พ่องกิ๋นน้ำปู๋บ่ได้ก็กิ๋นน้ำพริกแคบหมูหั้นนะ ครับ ครับ เนาะ ครับ โอ้ เข้าท่า เข้าท่า หน่อเขาเอาต้มนี่ เขาเอาต้มอันโป่งน้ำฮ้อนเนี่ย โอ้ อันนั้นเหมาะกับกิ๋นแล้ว ถ้าเถิงต๋อนนั้นนี่ เห็ดลมก็มีแล้วก่ะ โอ้ น้ำพริกเห็ดลมเนี่ย เนาะ อ๋อ ต๋ำน้ำพริกบักสันท่านกรณีโตยเฮ้ย เออ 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 เข้าท่านะ แล้วนี่เครื่องหมูนี่เข้าท่าดี ได้บอกหื้อเขาเอาอัน ต้านเฮ็ดลม เอาเฮ็ดลมมาตวย โอ้ย ใจ๊เวลาอันนี้ครับพ่อครู โอ้ มันมีแล้ว ปะโทษไป มีแล้ว มาเข้าวัสสาได้ว่ามีแล้วก่ะ โอ้ มาหันไผขายกั๋นเนี่ยเนาะ แถวบ้านผมเขานี่นะ เอานี่มันได้กิ๋นแต่แล ครับ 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 โมทนาเน่อ สาธุนะพ่อครู รบกวนนี่ สาธุ ก่ำลังเป๋นจี๋ เฮ็ดลม มันตี้คนมักนะ แล้วแต่คนมัก พ่องก็บ่มัก พ่องก็ว่าเหม็นว่ะ พ่องก็กิ๋นได้ เอาหมกเหีย เอาแล้ว แล้ว แล้ว แล้วเอาหมกก่อน หมกแล้วก็เอามาต๋ำ พ่องก็บ่หมก พ่องก็ต๋ำตึงดิบอะ แล้วเอาไปคั่วเอาอี้ว่ะ โอ้ ไอ้อั้นบ่หอม เฮาต้องเอามาหมกก่อน เอามาหมกกับอัน กับกะปิเหียหน้อย หมกแล้วก็เอามาต๋ำ จี่พริก จี่หอมนี่นะ หอมแดงนะ แล้วอันเอากับผักกระถินนี่ กับบ่าถั่วนี่ กับหน่อต้มนี่ น้ำพริกเห็ดลม เอา ฮับสายก่อน เจริญปอน กราบไหว้สารอบสอง ท่านพระครู เอ้า ว่าจะได้ มันหอมแล้วเนาะ ท่านพระครู เออ นั่นก่ะ ถ้าไปเนี่ย จะอั้นมันบ่หอม มันเนาะ หอมหมอ เจ้า จะชวน แล้ว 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 แล้วเฮาเอาดองไว้หื้อคืนก่อนนี่นะ เนาะ เจ้า เจ้า แม่นเนาะ จะชวนลูกชวนหลานไปเนาะ วันตี้ 12 ถ้ามีก็ได้กิ๋นนะ ถ้ามีก็ได้กิ๋นนะ เจ้า ถ้ามีก็ได้กิ๋น เดี๋ยวไปสอบถามเขาก่อน แม่นเนาะ เขาขายเต็มหมู่เนี่ย กาดแมวเนี่ย เจ้า หมู่ก๋างดอยนี่ หัวหน้าห้วยฮ่องไคร้เนี่ย เปอะเปอะเตอ เจ้า ห่อข้าวกั๋นไปเนี่ย น้ำเนี่ยต้องเดือดร้อน โอ้ เฮาบ่รบกวนวัดแล้ว ห่อข้าวห่อน้ำไป รบกวนไปละ โอ้ เดี๋ยวเฮาไปโรงเรียนนั่นกั๋นเนาะ เออ นั่นก่ะ นั่นก่ะ ห่อใส่ถุงห่อข้าวไปตวยเนาะ เอาพกไป ใผจะกิ๋นหยังก็ต๋ามใจ๋ เออ นั่นก่ะ เอาไปหน่อ น้ำพริกก็ยังมี เถิงเวลาเฮาก็เอาแลกกั๋นนะ เอาสู้กั๋นกิ๋น แม่นนะ เออ ต่างคนต่างจ้ำกิ๋นกั๋นเท่านั้น เออ แล้วก็ ม่วนนะ บรรยากาศนั่นกั๋นเนาะ นะ ม่วนดีนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เจ้า สาธุ โมทนา แม่บุญพิน โรงพยาบาลลานนา ก็เน้นวัสดุธรรมชาติเนาะ เป๋นโฟมเป๋นหยังนี่ บ่ถ้าเอาไปแล้ว เฮาก็เน้นวัสดุธรรมชาติ แต่สุดวิสัยแต๊ก็ ถ้าเป๋นถุงเป๋นหยังคะแนนเฮาเก็บเหีย จะไปเอาไปขว้างเหียวัด มันบ่ดี ถ้าเอาเป๋นโฟมเป๋นหยังก็ลดปริมาณ ลดโลกร้อนนะ เออ เฮาห่อไปเฮามัน เฮากิ๋น เฮาก็เผี้ยวของใผของมัน แต่เฮาถ้าไป ถ้าโรงทานเฮาก็เน้นวัสดุธรรมชาติ 0998366322 ก็มีคนจะตั้งใจ๋เอาโรงทานไปอยู่ แต่ว่าอาตมาเจตนาก็คือว่าเฮาห่อของใผของมันไป โรงทานก็สักประมาณสามสี่โรงก็ปอดีอยู่ แต่เฮาก็เตรียมไว้เต๋มตี้นะ น้ำพริกแคบหมูก็เตรียมไว้เต๋มตี้เนาะ เข้าวัสสาแล้วนี่ เก็บแคบหมูไว้นักๆ จี่พริกไป ไปต๋ำของปู๊นน่ะเนาะ 0998366322 ฮับสาย เจริญปอน เจ้า นมัสการเจ้า พระครู อ้าว โยมพิสมัย เจ้า โยมพิสมัยก็ต้องไปนะ ใช่เจ้า เออ ขาดไปได้ไยเนาะ เจ้าของรายการเนี่ย ไป ปะโธ่ อัน ตี้หนานนัทวุฒิเจ้า รถตู้มาฮับ อ๋อ ดีก่ะ เจ้า ปี้หนานก็อยู่ปู๊นโน่ ปะโธ่ ปี้หนานนะ แม่แดงเขาจะไปหมดต่อ ปี้หนานก็อยู่น่านปู๊นเนาะ เขาเนาะ เออ เจ้า ม่วนใจ๋ ไปเจ้า ก็กึ๊ดนี่ก็ม่วนแล้วเนาะ พอเข้าไปแล้วว่าจะไปแอบอันท่านสมัคร ขอเข้าก้นบาตร กิ๋นข้าววัดดีก่ะ บ่เป๋นหยัง ได้ก่ะ ไปเลย ตึงมีเยอะแยะ ท่านว่าจะ ตังปู๊นเปิ้นจะห่อข้าวมากั๋นนักกั๋นหลาย โอ้ ใส่ม่วนนะ เนี่ย เมืองฝางเปิ้นจะห่อมา 300-400 ห่อก่อน ดู เออ โอ้ เจ้าอย่างล้ำเหลือนี่ เอามาเลี้ยงมาดูกั๋น แล้วก็เอาไปเถิงเวลากิ๋นไปเสี้ยงก็ห่อปิ๊กก่ะ เออ เอา ไปยากเนี่ยหยัง โอ้ ของกิ๋นไทยเรา เออ ห่อปิ๊ก เอาไปหื้อลูกหื้อหลานเป๋นของระลึกนึกเถิงกั๋นก่ะ โอ้ ได้เนาะ เจ้า แม่นนะ ห่อปิ๊กได้ เจ้า เจ้า โมทนา ว่าเล่นบ่ได้ต้องเอาไปแก่เนาะ เออ เจ้า เป๋นหยัง ต๋ามอัตภาพ เจ้า โมทนาเน่อ โยมพิสมัย โยมพิสมัย เอาต่อไป เจริญปอน เหลือแถม 6 นาที กราบไหว้สาพระอาจารย์เจ้า อ้าว อันนี้จากตังใด จากป่าเส้าอุโมงค์เจ้า อ๋อ ป่าเส้าอุโมงค์เนาะ เจ้า วันนี้ วันตี้ 12 นี่จะห่อข้าวไปเผื่อน้องพิสมัยด้วยนะ เออ เออ นี่ค่ะ ต้องห่อข้าวมาก็เป๋นหยัง ต้องห่อเผื่อไป คือว่าเฮาห่อเผื่ออันตั๋วเก่าแล้ว เฮาก็ต้อง เผื่อคนอื่น คนอื่นไปสัก แหมห่อสองห่อ ก็ได้นะ เออ เจ้า พระอาจารย์เนาะ เฮากิ๋นนึ่งห่อ เฮาเผื่อหื้อคนอื่นแหมสองห่อ เจ้า อย่างนั้นล่ะเจ้า นั่นก่ะ เอาแลกกั๋นกิ๋น เอามาสู่กั๋น เจ้า เจ้า พระอาจารย์จะห่อข้าว อันจะต๋ำน้ำพริกแคบหมูด้วย เออ ก็เจ้า เอาไปต๋ำ พระอาจารย์ คำปุ้นน่ะ บอกแม่บ้านแล้วอะ อ๋อ อันโยมจะนึ่งผักชะยาไปแอมตวยก็ได้นะเจ้า ดี อาจารย์เนาะ เป๋นเครื่องเคียงเนาะ เจ้า เครื่องเคียงไป ดีแล้ว ตวย มี เจ้า บ่าน้ำเนาะ บ่าน้ำต้ม บ่าน้อยต้ม ยอดตั้งพ่อง ผักชะยามีนักเจ้า พระอาจารย์ อันกะ บ้านนี้เนาะ โอ้ เหมาะกะ เก็บไปตวยเน่อ เจ้า เอาแบบตี้มันนึ่งไปตวยก็ได้ เออ ไปแจก ดี น้องพิสมัยตวย เออ แม่แดง ดี แม่นวลไปอะเจ้า ดีแล้ว ดีแล้ว เก็บกั๋นไปเจ้า พระอาจารย์เนาะ ได้ปะกั๋นเตื้อกะ ฮะ ยังเกยปะกั๋นสักคน หันกั๋นกำเตื้อ โอ้ เจ้า ฟังกั๋นมาเมิน หันกั๋นกำเตื้อนี่ หันเจ้า โอ้ จะได้ไปหันกั๋นวันตี้ 12 วันตี้ 12 ค่ะเจ้า อาจารย์เนาะ เป๋นอัน เจ้า จุดนัดพบเหรอเนาะ เจ้า ก็ดีไปอย่างนะแต่ เจ้า โมทนา ก๋าน ตี้เฮาจะมาปะกั๋นนี่มันต้องมี นึ่ง ศรัทธาเสมอกั๋น เออ เออ สอง มีศีลเสมอกั๋น มีจาคะ มีปัญญาเสมอกั๋น เฮาตึงปะ ได้ปะกั๋นจ้ะ โอ้ ถ้าเฮามีทั้งสามสี่อย่าง แน่นอนเนาะ เสมอกั๋นนะเจ้า พระอาจารย์เนาะ แน่นอน แน่นอน เจ้า สาธุ แน่นอนตี้สุด กราบไหว้สาเจ้า สาธุ เออ อันเนี้ยดี นอกจากเฮากึ๊ดเถิงตั๋วเองแล้ว เฮาก็ยังห่วงใยคนอื่น อันเนี้ยเป๋นคุณธรรมอย่างนึ่งเนี่ย ด้วยหลักเมตต๋าเนาะ เมตตากรุณาเนี่ย อันเมตตากรุณาเนี่ย ญาติโยม เป๋นคุณธรรมตี้อยู่ในใจ๋ของเฮา 0998366322 เออ โยมพิสมัยนี่จะมีคนห่อข้าวเผื่อแล้วเน่อ แม่นี่โยมเป๋นอยู่ป่าเส้าอุโมงค์ อุโมงค์ละปูนเพ่นนะ ฮับสายก่อน เจริญปอน ครับผม เจริญปอน ป้อออกอยู่ไหน ครับ แม่อาย ต้าตอนครับ อ๋อ แม่อาย ต้าตอน ครับผม ฟังชัดเจน ครับ ชัดเจนดีก่อ ฟังตางปุ้นชัดเจนครับ แต่ตอนนี้เดินทางมาธุระที่ในตัวเชียงใหม่ แล้วกำลังเดินทางปิ๊กครับผม โอ้ เดี๋ยวฟังในรถเนาะ ฟังในรถเหมือนเดิมครับ ฟังคลื่น 104 กะ คลื่น 104.5 จุดไหน อยู่จุดไหนนิ่มเดี๋ยวนี้ ตอนนี้อยู่แถวแม่ริม แถว อบต. ขี้เหล็กครับ โอ้ เอ๊ะ ก็ไก๋ไปจัดนักแล้วกั๋นนี่เนาะ ครับ ฟังในรถ ก็จะเข้าเส้นแม่แตงแล้วครับ เออ ถ้าเข้าแม่แตงนี่มันได้ละเนาะ ครับ เออ ยินดีครับที่ได้ฟังอยู่ครับผม ยินดีตี้ยังฟังกั๋นอยู่เน่อ ครับผม โอ้ นมัสการครับ สาธุ สาธุ อันนี้เปิ้นติดต๋ามแต๊โลนี่ ไปแม่อายก็ฟังแม่อาย เข้ามาเจียงใหม่ก็ฟังในรถเอียะ เออ แสดงว่าเปิ้นติดต๋ามแต๊ พอเวลาแล้วลาละศรัทธาเนาะ จ๋ำเป๋นได้ลา